오늘의 아침은 간단하게 감바스 빵 이런 응? 이거 스푼. 고추 넣을까? 넣는 타입이야? 넣어. 더 넣을까? 안 맵자? 안 맵자? 혹시 모르니까. 기다려봐. 브이로그 중이라고. 소리 안 들어가. 소리 약간 1.5배속 해갖고 저거네. 이게 감사합니다. 흑임자. 네. 알아? 몰라요. 우리 엄마가.
근데 그 25,000원이면 너무 아직 안 익었는데? 이거 나는 괜찮아. 우리 이쪽이 약하네.